హలో బడీస్, వెల్కమ్ టు శ్యామ్స్ స్పెషల్స్. నేను మీ శ్యామల. ఈరోజు మనం డాండ్రఫ్కి, డయాబెటీస్కి, జాండీస్కి, హార్ట్ ప్రాబ్లం ఉన్న వాళ్ళు యూస్ చేయాల్సిన పొట్లకాయ పెరుగు పచ్చడి ఎలాగో తయారు చేద్దాం. అయితే ముందుగా ఒక కడాయి తీసుకొని అందులో ఒక 2 స్పూన్లు ఆయిల్ వేసుకొని అందులో మనకి పోపుకు కావాల్సినవన్నీ కూడా వేసుకోవాలన్నమాట. ముందుగా ఆవాలు, జీలకర్ర, శనగపప్పు, ఎండుమిర్చి ఇవి వేసుకుని 1 నిమిషం పాటు వేయించాలి. నల్లగా అవ్వకుండానే మాడిపోనివ్వకుండా వేయించండి. ఇలా వేయించిన తర్వాత మంచిగా కడిగి చిన్న ముక్కలుగా కోసుకున్న పొట్లకాయ ముక్కలను ఇలా వేసుకోవాలి. వేసుకుని పోపు మొత్తం పట్టేలాగా మొత్తం అంతా కూడా కలుపుకోవాలన్నమాట. ఇలా కలుపుకుంటే ఆ కింద పోపు అంతా కూడా అన్ని ముక్కలకి చక్కగా పడుతుంది. అలా పట్టిన తర్వాత మన దగ్గర ఉన్న సాల్ట్, రుచికి సరిపడేంతలా సాల్ట్ వేసుకొని ఒకసారి మళ్ళీ కలుపుకోవాలి. కలుపుకొని ఒక 5 నిమిషాల పాటు సిమ్లో పెట్టేసుకొని మూత పెట్టుకోవాలి. మూత పెట్టుకుని అలా మగ్గించాలన్నమాట. 5 నిమిషాల తర్వాత మూత తీసి చూసారా, ఇదిగో ఈ విధంగా మొత్తం నీరంతా కూడా వచ్చి ఎగిరిపోతుంది. ఎగిరిపోయి మొత్తం ముక్కలన్నీ కూడా ఉడికిపోతాయి మంచిగా. అంటే ఆవిరితోనే ఉడికిపోతాయి ఇవి. 2 మినిట్స్లోనే అయిపోతుందండి, ఎక్కువ టైం తీసుకోదు. సో ఈ విధంగా అయిపోయిన తర్వాత ఇప్పుడు మన దగ్గర పచ్చిమిర్చి అవి ఉంటాయి కదా, పచ్చిమిర్చి, కరివేపాకు వేసుకోవాలి. పచ్చిమిర్చి కొద్దిగా కారంగా కావాలనుకునే వాళ్ళు 4 పచ్చిమిరపకాయలు అలా వేసుకోవచ్చు. ఇక్కడ నేనైతే 2 పొట్లకాయలకి 3 పచ్చిమిరపకాయలు తీసుకుని చిన్న ముక్కలుగా కోసుకుని వేసుకున్నా. అందులో కొద్దిగా చిట్టిగడు పసుపు కూడా వేసుకొని ఈ విధంగా కలుపుకోవాలి. కలుపుకొని ఒక 2 నిమిషాలు ఆగి చిన్న ముక్కలుగా కోసుకున్న ఉల్లిపాయల్ని ఈ విధంగా వేసుకుని కలుపుకోవాలి. మొత్తం ముక్కలన్నిటికి కూడా పసుపు పట్టేలాగా, ఉల్లిపాయలకి ముక్కలకి పసుపు పట్టేలాగా మంచిగా ఇలా కలుపుకోండి. అంతా కలుపుకున్న తర్వాత మళ్ళా ఒక 5 నిమిషాల పాటు మూత పెట్టుకోవాలన్నమాట. 5 నిమిషాల తర్వాత మళ్ళీ మూత తీసి ఒకసారి ముక్కలన్నీ ఇదిగో ఈ విధంగా కలుపుకోవాలన్నమాట. కలుపుకుంటే చూసారా, ఆయిల్ అంతా వచ్చేసింది. ఓ పక్క ఉల్లిపాయలు మగ్గిపోయాయి, ఇంకా పొట్లకాయ ముక్కలు కూడా చక్కగా మగ్గిపోయి ఉన్నాయి. ఇప్పుడు ఈ విధంగా ఒకసారి మొత్తం అన్ని ముక్కలు కలుపుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. స్టవ్ ఆఫ్ చేసుకొని ఒక 2 నిమిషాల పాటు ఆగాలి. ఆగిన తర్వాత అప్పుడు మనం చిక్కటి పెరుగుని అయితే మజ్జిగలా చేసుకోవచ్చు, చిక్కటి పెరుగులాగే బీట్ చేసుకొని వేసుకోవచ్చు. అయితే ఏంటంటే కింద మంట మాత్రం ఉండకూడదు. ఈ విషయం అస్సలు మర్చిపోకండి. స్టవ్ ఆఫ్ చేసిన తర్వాతే మనం మజ్జిగను కానీ పెరుగుని కానీ కలపాలన్నమాట. కలిపేసాం కదా, ఇప్పుడు కొత్తిమీర చల్లుకొని గార్నిష్ చేసుకోవటమే. అంతే, అయిపోయిందండి పొట్లకాయ పెరుగు పచ్చడి. చాలా టేస్టీగా ఉంటుంది. ఇది దేనికన్నా అంటే సైడ్ డిష్ కింద తీసుకోవచ్చు, లేదంటే ఇదే డైరెక్ట్గా అన్నంలో కలుపుకొని తినచ్చు. చాలా బాగుంది కదండి. మీరు ట్రై చేయండి. తప్పకుండా ఎలా ఉంటుందో ఒకసారి నాకు కమెంట్లో ఇవ్వండి. మీకు నా వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.